어느덧 해가 뉘엿뉘엿 지는 인생의 황혼역에 앉아 고단하게 살아가는 자식의 뒷모습을 바라보는 부모의 가슴은 미어집니다. 번듯하게 키워주지 못한 것 같고 남들처럼 넉넉한 유산 하나 물려주지 못한 자신이 그저 야속하기만 합니다. 내가 그때 조금 더 고생했더라면, 내가 더 똑똑했더라면 우리 자식이 저렇게 힘들지는 않았을 텐데 하는 해묵은 미안함이 비수처럼 가슴을 찌릅니다. 자식의 한숨 소리가 모두 내 죄인 것만 같아 밥숟갈을 들다가도 목이 메고 남몰래 아궁이 앞에서 눈물 훔치는 이들이 참으로 많습니다. 하지만 부처님께서는 우리가 겪는 이 지독한 자책의 그림자 너머에 있는 본래부터 맑고 깨끗한 성품을 보라고 가르치셨습니다. 이것은 마치 구름이 아무리 짙게 끼어 있어도 그 너머의 태양은 단 한 번도 빛을 잃은 적이 없는 것과 같습니다. 우리가 지은 실수나 부족함, 혹은 세상이 말하는 초라한 처지가 내 존재의 본질을 더럽힐 수는 없습니다. 진흙 속에서 피어나는 연꽃이 그 진흙에 물들지 않듯 우리 내면의 깊은 곳에는 세월의 풍파에도 결코 때 묻지 않은 눈부신 보석이 들어 있습니다. 자식의 인생이 뜻대로 풀리지 않는 것을 내 탓이라 여기는 것은 마치 비가 오지 않는 것을 내 밭이 거칠기 때문이라며 스스로를 매질하는 것과 같습니다. 자식 또한 이 세상에 올 때 자기만의 귀한 씨앗과 운명을 품고 온 독립된 생명입니다. 부모의 역할은 그 씨앗이 땅에 뿌리 내리도록 돕는 것이었을 뿐, 그 나무가 겪는 바람과 비를 다 막아주지 못했다고 해서 죄인이 될 필요는 전혀 없습니다. 이제는 그 억울한 미안함이라는 무거운 짐을 길가에 내려놓아야 합니다. 내가 나를 죄인이라 부르며 가슴을 칠 때 그 차가운 기운은 도리어 자식에게도 닿아 그들의 어깨를 더 무겁게 만들 뿐입니다. 밖에서 보물을 찾으려 하지 말고 이미 내 안에 갖춰진 온전한 평화를 먼저 발견해야 합니다. 낡은 창호지 사이로 스며드는 은은한 달빛이 방 안의 모든 물건을 차별 없이 비추듯 우리도 내 안의 자비로운 빛으로 내 인생의 모든 주름을 따스하게 보듬어야 합니다. 미안하다는 말 대신 너는 이미 충분히 귀한 존재다라고 자식에게 그리고 나 자신에게 들려주어야 합니다. 원래부터 나는 아무런 부족함 없이 태어난 귀한 사람임을 잊지 마십시오. 자책의 구름이 거친 자리에 비로소 부처님의 환한 미소가 당신의 노년을 따뜻하게 감싸 안을 것입니다. 부모라는 이름으로 살아온 수십 년의 세월은 마치 끝이 보이지 않는 밭을 일구는 것과 같았습니다. 새벽잇을 맞으며 호미질을 시작해 달빛이 머리 위를 비출 때까지 허리 한 번 제대로 펴지 못하고 자식이라는 작물을 키워냈습니다. 남들보다 더 풍성한 열매를 맺게 해주고 싶었고 더 비옥한 땅을 물려주고 싶었던 그 간절한 염원이 도리어 지금의 무거운 자책감이 되어 돌아왔습니다. 자식이 세상의 거친 파도에 부딪혀 비틀거릴 때마다 부모는 내가 땅을 더 잘 고르지 못해서 혹은 내가 걸음을 충분히 주지 못해서라며 스스로의 가슴을 짓누릅니다. 하지만 부처님께서는 모든 생명이 자기만의 씨앗을 품고 이 땅에 온다고 말씀하셨습니다. 씨앗 안에 이미 꽃 피울 시기와 자랄 모양이 정해져 있는데 부모가 그 모든 것을 마음대로 할 수 있다고 믿는 것은 커다란 착각입니다. 비바람이 치고 가뭄이 드는 것은 자연의 섭리일 뿐 밭을 일구는 이의 죄가 아닙니다. 장마철 흙탕물이 몰려와 온통 세상을 어지럽혀도 그 물이 잦아들면 원래의 맑은 바닥이 드러나듯이 우리 마음의 본 모습 또한 본래부터 깨끗하고 맑은 상태입니다. 세월의 먼지가 내려앉고 미안함이라는 이끼가 끼었을지언정 그 안에 빛나는 알맹이는 단 한 번도 상처 입은 적이 없습니다. 자책이라는 캄캄한 감옥에 갇혀 있으면 정작 자식에게 나누어 주어야 할 따뜻한 햇살 같은 미소를 잃어버리게 됩니다. 내 탓이다라고 읊조리는 대신 우리는 각자 자기만의 길을 당당히 걸어가고 있다는 믿음을 가져야 합니다. 아궁이의 불길이 다 타오르고 남은 은은한 잔열이 방안을 끝까지 훈훈하게 하듯이 부모의 역할은 자식의 짐을 대신 지는 것이 아니라
나 자신이 먼저 평온한 사람이 되어 그들의 곁을 지켜주는 것입니다. 굽은 허리로 마당을 쓸다 잠시 멈춰 서서 지는 해를 바라보듯 이제는 내 마음의 무거운 짐을 잠시 내려놓고 고요한 숨을 들이켜야 합니다. 자식에게 미안해하는 그 깊은 마음조차도 사실은 부처님과 닮은 지극한 자비의 표현임을 깨닫는다면 더 이상 스스로를 괴롭힐 이유는 없습니다. 원래부터 당신은 아무런 잘못이 없는 그저 온전하고 눈부신 생명 그 자체입니다. 텅 빈 손바닥을 가만히 쥐어보면 그 안에 이미 온 우주의 기운이 들어와 있음을 느끼게 될 것입니다. 인생의 가파른 고갯길을 다 올라와 뒤를 돌아보면 굽이굽이 휜 길마다 부모라는 이름으로 흘린 피땀이 점점이 박혀 있습니다. 거친 손등에 내려앉은 검버섯은 자식을 위해 보낸 수만 번의 계절이 남긴 훈장입니다. 그럼에도 불구하고 자식이 고생하는 모습을 보면 그 훈장마저 부끄럽게 느껴져 남몰래 고개를 숙이는 것이 부모의 가련한 마음입니다. 하지만 부처님께서는 우리가 겪는 모든 괴로움이 사실은 실체가 없는 환상에서 비롯된다고 하셨습니다. 내가 부족해서 자식의 인생이 잘못되었다는 생각은 마치 먹구름이 태양을 삼켰다고 믿는 것과 같습니다. 구름은 잠시 머물다 흩어지는 것이며 그 너머의 태양은 변함없이 뜨겁고 밝게 빛나고 있습니다. 우리 인생에 닥친 고난과 자책 또한 잠시 지나가는 구름일 뿐 우리 내면에 본래 갖춰진 맑은 기운은 단 한순간도 흐려진 적이 없습니다. 낡은 장독 속에 든 된장이 수십 년 세월을 견디며 깊은 맛을 내듯이 우리네 삶도 온갖 풍파를 겪으며 비로소 속 깊은 평화를 빚어내게 되었습니다. 이제는 자식의 앞날에 대한 걱정이라는 이름의 밧줄로 나 자신을 꽁꽁 묶지 말아야 합니다. 자식들은 부모의 미안한 눈빛보다는 평온하고 당당하게 늙어가는 뒷모습에서 더 큰 위로와 용기를 얻습니다. 미안하다는 생각에 매몰되어 있으면 정작 지금 이 순간 내 곁에 머무는 소중한 행복들을 보지 못하고 지나치게 됩니다. 툇마루에 앉아 따뜻한 차 한 잔을 마시며 내 안의 고요한 샘물을 들여다보십시오. 그 샘물은 자식이 어떠하든 세상이 어떠하든 상관없이 늘 맑고 깨끗하게 흐르고 있습니다. 이것이 바로 부처님이 말씀하신 근본부터 깨끗한 마음의 참모습입니다. 자식의 인생을 내가 대신 살아줄 수 없듯이 그들의 모든 고통을 내 탓으로 돌리는 것은 어쩌면 무거운 자만일지도 모릅니다. 각자의 몫을 인정하고 서로를 독립된 영혼으로 존중할 때 비로소 가슴에 맺혔던 응어리가 눈 녹듯 사라집니다. 지는 해가 마지막까지 세상을 온화하게 보듬듯이 우리도 우리 자신의 모난 인생을 너그러운 이해로 껴안아야 합니다. 비어있는 들판이 오히려 만물을 품듯이 자책을 비워낸 그 자리에 비로소 참된 평온이 깃들게 됩니다. 당신은 이미 충분히 잘해왔고 지금 이 모습 그대로도 더없이 완벽하고 아름다운 존재입니다. 억지로 무언가를 더하려 애쓰지 않아도 당신이 평온을 되찾는 것만으로도 세상은 더 환해질 것입니다. 새벽 안개가 자욱한 마당에 나가 낡은 빗자루를 들고 밤새 떨어진 낙엽을 쓰는 일은 노년의 고요한 일상 중 하나입니다. 한 번 쓸 때마다 바닥에 쌓인 먼지가 날아가듯 가슴속에 맺힌 미안함의 찌꺼기들도 그렇게 깨끗하게 쓸려 내려갔으면 좋으련만 마음의 먼지는 그리 쉽게 사라지지 않습니다. 자식이 겪는 고단한 삶의 무게를 지켜보며 그 모든 것이 못난 부모 탓이라 여기는 마음은 마치 깊은 구덩이에 빠진 것처럼 헤어나오기 힘든 늪과 같습니다. 하지만 부처님께서는 우리 마음의 밑바닥이 본래부터 거울처럼 맑고 깨끗하다고 일러주셨습니다. 진흙탕이 아무리 휘저어져도 그 물의 본성이 원래는 맑은 것과 같이 우리가 살면서 지은 크고 작은 실수들이나 부모로서의 부족함이 우리 내면의 밝은 알맹이를 결코 망가뜨릴 수 없다는 뜻입니다. 장마철 쏟아지는 빗줄기가 기와지붕에 묵은 먼지를 씻어내듯 부처님의 이 가르침은 자책이라는 이름의 때를 소리 없이 닦아줍니다. 부모가 자식에게 줄 수 있는 가장 큰 선물은
넉넉한 유산이나 번듯한 배경이 아니라 어떤 비바람에도 흔들리지 않는 평온한 뒷모습입니다. 내가 나를 죄인이라 부르며 고개를 숙이고 있으면 그늘진 그 마음이 자식에게 그대로 전달되어 그들의 삶을 더욱 무겁게 짓누르게 됩니다. 밖으로 향해 있던 원망과 미안함의 눈길을 이제는 가만히 안으로 돌려야 합니다. 낡은 장독 속의 된장이 오랜 세월을 견디며 깊은 맛을 내듯이 우리네 인생도 수많은 아픔과 후회를 거치며 비로소 속 깊은 사랑을 빚어내게 된 것입니다. 자식의 인생이 뜻대로 풀리지 않는 것을 내 탓으로 돌리는 것은 마치 흐르는 강물을 내 마음대로 막지 못했다고 자책하는 것과 같습니다. 강물은 제 갈 길을 찾아 흘러가고 바다는 그 모든 물길을 묵묵히 받아줍니다. 우리도 그저 자식의 삶을 말없이 지켜봐주는 넓은 바다가 되어 주어야 합니다. 내가 이미 온전하고 깨끗한 존재라는 사실을 깊이 믿는 순간 자식에 대한 미안함은 봄눈 녹듯 사라지고 그 자리에 따뜻한 위로의 볕이 내리쬐기 시작합니다. 굽은 허리를 펴고 깊은 숨을 내쉬어 보십시오. 당신의 가슴 속에는 이미 아무런 흠집 없는 눈부신 평화가 맑게 흐르고 있습니다. 무거운 보찜을 지고 가파른 고갯길을 오르다 보면 숨이 턱 끝까지 차오르고 다리가 후들거립니다. 자식에 대한 미안함이라는 무거운 돌덩이를 가득 채운 그 짐을 평생 내려놓지 못하고 헉헉대며 살아온 이들이 참으로 많습니다. 이제는 그 짐을 길가에 잠시 내려놓고 굽은 허리를 펴서 서산 너머로 지는 노을을 바라보아야 할 때입니다. 부처님께서는 우리가 쥐고 있는 그 고통의 끈이 사실은 나라는 고집에서 나온 가짜 그림자라고 말씀하셨습니다. 내가 더 잘했어야 했다는 생각, 내가 부족해서 자식이 힘들다는 그 모든 생각은 결국 내 마음이 만들어낸 헛된 불길일 뿐입니다. 아궁이의 불길이 다 타오르고 남은 은은한 재가 온돌방을 밤새도록 따뜻하게 지켜주듯 우리 인생에 남은 시간도 자책의 불꽃이 아닌 이해의 온기로 채워야 합니다. 자식들은 부모가 자신들 때문에 괴로워하는 것을 원치 않습니다. 오히려 부모님이 자신의 삶을 소중히 여기고 평온하게 지내는 모습에서 가장 큰 삶의 용기를 얻습니다. 산비탈에 홀로 서 있는 늙은 소나무가 비바람을 견디며 제자리를 지키는 것만으로도 숲의 기둥이 되듯이 어르신들이 마음의 평화를 되찾는 것은 곧 온 가족의 마음을 밝히는 등불이 되는 일입니다. 원래부터 맑고 깨끗한 마음은 밖에서 얻어오는 것이 아니라 이미 내 안에 들어있는 것을 가리고 있던 구름만 걷어내면 되는 일입니다. 자식에게 못해준 것을 떠올리며 가슴을 치기보다는 지금까지 그들을 지켜온 당신의 그 지극한 정성을 스스로 대견하게 여겨주어야 합니다. 텅 빈 손바닥을 가만히 내려다 보십시오. 그 빈손이야말로 세상 모든 것을 다 품을 수 있는 가장 넓은 그릇입니다. 자식에 대한 걱정과 미안함을 그 그릇에 담아 비워내면 비로소 말로 다 할 수 없는 거룩한 자유가 찾아옵니다. 우리는 누구나 자기만의 업을 지고 제 삶의 무게를 견디며 살아가는 가련한 나그네들입니다. 자식의 짐을 대신 지어줄 수 없음을 인정하는 것은 차가운 외면이 아니라 그들의 생명을 존중하는 가장 깊은 사랑입니다. 미안하다는 말 대신 고생 많았다고 스스로를 다독이며 오늘 밤은 부처님의 품 안에서 평온한 잠을 청하시길 바랍니다. 당신은 이미 충분히 귀하고 아름다운 존재입니다. 텃밭가에 매달린 감이 찬 서리를 맞으며 붉게 익어가는 모습을 봅니다. 어떤 것은 크고 탐스러우며 어떤 것은 작고 볼품없지만 그 안에는 각자의 생명이 가진 고유한 맛과 향기가 깃들어 있습니다. 자식의 인생도 그와 같습니다. 부모가 바라는 모양대로 자라지 않았다고 해서 혹은 남들보다 조금 늦게 핀다고 해서 그 생명의 가치가 깎이는 것은 결코 아닙니다. 부모의 역할은 씨앗이 땅에 뿌리를 내리도록 돕는 것이었을 뿐 그 나무가 자라며 겪는 모든 비바람을 다 막아줄 수는 없는 노릇입니다. 부처님께서는 모든 생명이 이미 완성된 깨달음의 씨앗을 품고 있다고 가르치셨습니다. 자식 또한 자기만의 힘으로 고난을 이겨내고
꽃을 피울 힘을 이미 내면에 가지고 태어났음을 믿어주어야 합니다. 부모가 자책의 늪에 빠져 있으면 그 믿음의 눈길이 흐려져 정작 자식의 강인한 생명력을 보지 못하게 됩니다. 이제는 내가 죄인이다라는 무거운 생각의 옷을 훌훌 벗어던지고 원래의 맑고 당당한 나로 돌아가야 합니다. 장독대 위에 내려앉은 하얀 눈이 온 세상을 정갈하게 덮어주듯 내 안의 맑은 성품을 깨닫는 일은 지난날의 모든 후회와 미안함을 소리 없이 감싸 안아줍니다. 우리는 흔히 자식이 잘 되어야만 내 인생도 성공한 것이라 생각하지만 진정한 성공은 내 마음의 평화를 단 한순간이라도 온전히 누리는 데 있습니다. 늙어가는 육신은 세월의 섭리일 뿐이며 그 안에서 더욱 또렷하게 빛나는 영혼의 눈을 뜨는 것이야말로 이 생의 마지막 과제입니다. 굽은 허리로 밭일을 하다 잠시 멈춰서서 산 너머를 바라볼 때 느껴지는 그 고요한 평온이 바로 부처님이 말씀하신 원래부터 갖춰진 평화입니다. 자식에게 기대를 버리고 미안함을 내려놓는 것은 서로를 각자의 길에서 빛나게 하는 가장 거룩한 배려입니다. 지는 해가 세상을 가장 따스한 황금빛으로 물들이듯 우리도 우리 자신의 모난 인생을 너그러운 이해로 껴안으며 남은 길을 동행해야 합니다. 당신은 결코 부족한 부모가 아니며 이미 온전하고 눈부신 생명 그 자체입니다. 미안함의 구름을 걷어내고 당신 안에 참된 빛을 이제는 아무런 거리낌 없이 마음껏 발산하십시오. 그것이 당신과 자식 모두를 진정으로 살리는 길입니다. 마당가에 놓인 낡은 항아리가 비바람을 맞으면서도 그 자리를 묵묵히 지키고 있는 모습을 봅니다. 겉모양은 여기저기 금이 가고 투박해졌지만 그 안에는 세월이 빚어낸 깊고 진한 맛이 가득 차 있습니다. 우리네 인생도 이 항아리와 같습니다. 젊은 날의 매끄러운 피부와 꼿꼿한 허리는 사라졌을지 몰라도 그 안에는 수십 년의 풍파를 견뎌낸 단단한 지혜가 보석처럼 박혀 있습니다. 부처님께서는 우리가 이미 완벽한 생명의 빛을 품고 있다고 말씀하셨습니다. 이것은 자식이 남들보다 조금 덜 성공했다고 해서 어두워지는 것도 아니요. 내가 유산을 많이 물려주지 못했다고 해서 깎여나가는 것도 아닙니다. 마치 밤하늘의 달이 구름에 잠시 가려졌다고 해서 그 둥근 모양이 변하는 것이 아니듯 우리 내면의 온전함은 세상의 어떤 변화에도 흔들림이 없습니다. 그동안 우리는 자식이라는 창문을 통해서만 세상을 보고 나 자신을 평가해 왔습니다. 자식이 고생하면 내가 죄인인 것 같고 자식의 삶이 팍팍하면 내 인생 전체가 실패한 것만 같아 가슴을 쥐어뜯으며 살았습니다. 하지만 이제는 그 창문을 닫고 내 마음의 거울을 직접 들여다보아야 합니다. 거울 속에 비친 굽은 어깨와 거친 손등을 원망하지 말고 그동안 참으로 애썼다고 너는 그 자체로 이미 충분히 귀하고 밝은 존재라고 스스로를 다독여 주어야 합니다. 자식에게 쏟았던 그 뜨거운 사랑의 불씨를 이제는 나 자신의 시린 가슴을 데우는 데 써야 합니다. 홀로 앉아 차 한 잔을 마시는 그 고요한 시간이야말로 평생 남의 눈치 보느라 잃어버렸던 참된 나와 재회하는 성스러운 시간입니다. 비어있는 방은 외로움의 공간이 아니라 우주의 모든 지혜가 소리 없이 내려앉는 충만한 마당입니다. 내가 누군가의 도움 없이도 스스로 평온할 수 있을 때 비로소 자식과의 관계도 미안함이 아닌 자유로운 만남으로 변하게 됩니다. 원래부터 나는 아무런 부족함 없이 태어난 우주의 주인임을 잊지 마십시오. 세상이 정해놓은 성공과 실패라는 잣대를 꺾어버리고 오직 내 안에서 솟아나는 본래의 기쁨에 귀를 기울여야 합니다. 지는 해가 남긴 붉은 여운이 온 세상을 포근하게 감싸 안듯 우리도 우리 자신의 모난 인생을 너그러운 이해로 껴안아야 합니다. 그것이 바로 부처님이 우리에게 주신 가장 큰 선물입니다. 가을거지가 끝난 텅 빈 들판을 바라보면 서글픈 마음이 들기도 하지만 가만히 생각해보면 그 비어있음이야말로 다음 해의 새로운 생명을 준비하는 가장 풍요로운 휴식의 시간입니다. 평생 자식 걱정이라는 무거운 짐을 지고 뼈마디가 녹아내리도록
마음을 썼던 우리 어르신들에게도 이제는 그런 거룩한 쉼이 필요합니다. 부처님께서는 모든 고통의 원인이 내 뜻대로 되어야 한다는 고집에서 나온다고 가르치셨습니다. 내 자식이라서 내가 다 책임져야 하고 내가 못해준 것 때문에 저 아이의 인생이 꼬였다는 그 지나친 책임감이 도리어 서로의 마음을 짓누르는 바위덩이가 되었던 것입니다. 이제 그 바위덩이를 과감하게 내려놓아야 합니다. 짐을 내려놓는다고 해서 사랑이 식는 것이 아니라 오히려 자식이 제 힘으로 일어설 수 있도록 믿어주는 진정한 신뢰를 주는 것입니다. 자식은 내 몸을 빌려 세상에 온 귀한 손님일 뿐 부모가 대신 살아줄 수 있는 분신이 아닙니다. 내 인생의 결론은 자식의 형편에 달린 것이 아니라 오직 내 안의 평화로운 마음으로만 맺을 수 있습니다. 굽은 허리로 마당을 쓸다 잠시 허리를 펴고 먼 산을 볼 때 그 산이 나에게 아무런 말을 건네지 않아도 그저 든든하게 서 있는 것처럼 우리도 자식들에게 그런 침묵의 산이 되어 주어야 합니다. 밖에서 얻으려 했던 모든 대접과 안쓰러운 위로를 이제는 내 안에 본래 갖춰진 넉넉함에서 찾아야 합니다. 나는 누가 알아주지 않아도 이미 부처님과 똑같이 맑고 깨끗한 성품을 가진 귀한 사람입니다. 낡은 창호지 사이로 스며드는 은은한 달빛이 방 안의 모든 물건을 차별 없이 비추듯 우리도 내 안의 자비로운 빛으로 내 인생의 모든 굴곡을 따스하게 비추어야 합니다. 본래부터 맑고 깨끗하다는 이 가르침을 가슴에 품고 살면 자식의 힘겨운 모습도 세상의 야속함도 그저 스쳐 지나가는 바람처럼 가벼워집니다. 이 인생의 마지막 고비에서 우리가 챙겨야 할 것은 곳간의 곡식도 아니요 자식의 번듯한 출세도 아닌 오직 흔들림 없는 내 마음의 평온뿐입니다. 텅 빈 손바닥을 가만히 들여다보십시오. 그 빈손이야말로 세상 모든 것을 다 품을 수 있는 가장 넓은 그릇입니다. 내가 이미 온전하다는 이 깊은 믿음 하나가 수만 번의 기도보다 더 큰 힘으로 우리를 자책의 늪에서 건져 올려줄 것입니다. 지는 해가 마지막까지 세상을 온화하게 보듬듯 우리도 서로의 부족함을 탓하지 말고 오직 내 안에 빛나는 보석을 닦으며 남은 길을 당당하게 걸어가야 합니다. 그것이 바로 부처님이 우리에게 일깨워 주신 참된 인생의 갈무리입니다. 어스름한 저녁, 장독대에 내려앉은 하얀 달빛을 보며 내 인생은 참으로 못났구나 하고 남몰래 눈물 훔치는 부모님들이 계십니다. 자식은 고생하는데 나만 편히 밥을 먹는 것 같아 죄스럽고 평생을 바쳤어도 남겨줄 것이 없어 미안한 마음이 가슴을 후빕니다. 하지만 부처님께서는 우리가 잃어버렸다고 생각하는 것은 바깥의 껍데기일 뿐이며 우리 안에 빛나는 알맹이는 단 한 번도 상처 입거나 줄어든 적이 없다고 말씀하셨습니다. 마치 흙탕물 속에 잠긴 진주가 겉에 진흙이 묻었다고 해서 그 본질이 흙이 되는 것이 아니듯 우리 인생이 가난하고 자식이 힘들다 해서 우리의 맑고 깨끗한 성품이 더러워지는 것은 결코 아닙니다. 이제는 그 죄인된 마음을 그만두어야 합니다. 내가 자식을 사랑하고 그들을 위해 모든 것을 내어줄 수 있었던 그 뜨거운 진심 자체가 이미 내 가슴 속에 무한한 사랑의 바다가 있었음을 보여주는 확실한 증거입니다. 그 바다는 자식에게 다 퍼주었다고 해서 마르는 것이 아니며 세월이 흘러 몸이 예전 같지 않다고 해서 깊이가 얕아지는 것도 아닙니다. 오히려 소란스러운 세상 소리가 잦아든 지금이야말로 내 안에서 찰랑이는 그 고요하고 맑은 지혜의 물소리를 들을 수 있는 가장 귀한 시간입니다. 텃밭의 고구마가 땅속 어둠 속에서 묵묵히 제 몸을 키우듯 우리네 노년의 삶도 남의 눈에 띄는 화려함보다는 속으로 꽉 차오르는 내면의 풍요를 향해야 합니다. 자식이 잘되고 못되고라는 안경을 이제는 벗어던지고 오직 내 생명 그 자체의 눈부심을 발견해야 합니다. 나는 누군가에게 대접받아야만 가치 있는 존재가 아니라 숨 쉬고 걷고 미소 짓는 그 매 순간 이미 우주의 주인입니다. 본래부터 맑고 깨끗하다는 이 말씀은 세상 그 어떤 모진 풍파도 내 안의 평화를 뺏어갈 수 없음을 의미합니다.
낡은 창호지를 새로 바르듯 내 마음의 거울을 깨끗이 닦아내면 그곳에 비친 것은 주름진 노인이 아니라 세상을 다 품고도 남을 넉넉한 부처의 미소입니다. 이제는 자식이라는 가지에 매달려 흔들리지 말고 대지 깊숙이 뿌리내린 든든한 고목이 되어 나 자신을 온전하게 사랑해 주어야 합니다. 내가 나를 귀하게 여길 때 비로소 자식들도 그 따뜻한 기운 아래서 마음 편히 제 삶을 일구어 나갈 수 있습니다. 서산 너머로 해가 완전히 저물고 사방에 고요한 어둠이 내려앉으면 비로소 세상에 시끄러운 소음이 찾아들고 내 마음의 소리가 선명하게 들리기 시작합니다. 평생을 자식 걱정하며 자책으로 보낸 수만 개의 밤이 주마등처럼 스쳐 지나갑니다. 부처님께서는 인생의 마지막 골목에서 마주하는 가장 큰 지혜는 바로 모든 미안함을 놓아버리는 마음이라고 일러주셨습니다. 이것은 무책임이 아니라 내 가슴을 짓누르던 집착과 후회의 보따리를 길가에 가만히 내려놓는 성스러운 쉼입니다. 아궁이의 불꽃이 다 타버리고 남은 은은한 잔열이 온돌방을 끝까지 따뜻하게 지켜주듯 우리 인생의 끝자락에서 남겨야 할 것은 뜨거운 자책이 아니라 평온한 자비의 온기입니다. 굽은 손으로 서로의 찻잔을 채워주는 그 짧은 침묵 속에 지난 세월의 모든 풍파가 녹아들어 있습니다. 이제는 내 탓도 아니요 남의 탓도 아닌 그저 인연의 흐름이었음을 깊이 받아들일 때 비로소 가슴 속에는 말로 다 할 수 없는 거룩한 평화가 찾아옵니다. 낡은 대문을 걸어 잠그고 잠자리에 들 준비를 하는 노부부의 모습은 마치 거친 바다를 항해하고 돌아와 잔잔한 폭우의 닻을 내리는 배와 같습니다. 본래부터 깨끗하고 온전한 마음을 한 그릇에 담아 비워내면 내일 아침 눈을 떴을 때 세상은 이전과 전혀 다른 밝은 빛으로 다가올 것입니다. 자책이라는 두꺼운 먹구름이 거친 자리에 도달한 것은 다름 아닌 자식을 향한 순수한 축복과 나 자신을 향한 진정한 용서입니다. 우리는 모두 빈손으로 왔다 빈손으로 가는 길 위에 나그네일 뿐입니다. 그 짧은 소풍 같은 길에서 가장 가까이 머물렀던 인연에게 고생 많았다는 마음의 눈 인사를 건네는 것보다 더 귀한 수행은 없습니다. 이제는 해가 남긴 붉은 여운이 온 하늘을 포근하게 덮어주듯 우리도 서로의 모난 인생을 너그러운 이해로 덮어주며 장엄한 마무리를 준비해야 합니다. 그것이 바로 부처님이 우리에게 주신 마지막 가르침이자 우리가 이 세상에 남길 수 있는 가장 향기로운 사랑의 흔적입니다. 미안함의 끈을 놓은 자리에는 비로소 천국보다 더 평온한 내 마음의 고요가 깃듭니다. 당신은 이미 충분히 잘해왔고 지금 이 모습 그대로도 더없이 완벽하고 아름다운 존재입니다. 이제 그 무거운 마음을 편히 내려놓으시고 고요한 안식을 누리십시오.